코골이 수술로 코골이 완치가 가능한가요? 코골이 수술은 두 가지가 있습니다. 레이저로 목젖과 그 주위의 연조직을 잘라내는 수술과 전신 마취를 통해서 인후 부분을 제거하는 수술이 있습니다. 이비인후과에서 주로 행해지는 수술은 목젖과 그 주위의 연조직을 잘라내서 떨림 현상을 제거하는 수술입니다. 떨림 현상이라는 것은 즉 혀가 뒤로 처져서 기도가 작아지게 된다고 하면은 공기가 통할 때 목젖과 또 그 주위의 연조직이 떨려서 나는 소리가 코골이이기 때문에 이비인후과에서 코골이 수술은 떨림 현상을 일으키는 목젖과 그 주위의 연조직을 잘라내는 수술입니다. 논문이나 연구 논문을 보면은 코골이 수술의 46%가 1년 내에 재발한다고 합니다. 또 다른 논문에서는 3년이나 4년 후에 90% 이상 재발한다고 합니다. 그러나 코골이 수술은 이비인후과적 코골이 수술은 구강이나 비강을 통해서 호흡을 원활하게 도와준다는 목적으로는 도움이 된다고 봅니다.